హలో ఎవ్రీవన్, వెల్కమ్ టు మై ఛానల్. నేను మీ నిర్మల. మీరు నా ఛానల్ ఇప్పుడే ఫస్ట్ టైం చూస్తున్నట్టయితే లైక్ చేయండి, షేర్ చేయండి, అలాగే నా ఛానల్ని సబ్స్క్రైబ్ చేయండి. ఫ్రిడ్జ్ని ఎలా క్లీన్ చేసుకోవాలనేది ఈ వీడియోలో చూసేద్దాం. అలాగే ఫ్రిడ్జ్లో బ్యాడ్ స్మెల్ రాకుండా ఉండాలంటే ఏం చేయాలనేది కూడా నేను ఈ వీడియోలో చెప్తాను. ఈ వీడియో మాత్రం స్కిప్ చేయకుండా చివరి దాకా చూడండి. ఫస్ట్ మనం ఫ్రిడ్జ్ క్లీనర్ని తయారు చేసుకుందాం. దానికోసం ఒక బౌల్లో ఒక హాఫ్ కప్పు వెనిగర్ వేసుకోండి. దానిలో 1 టేబుల్ స్పూన్ బేకింగ్ సోడా అంటే వంట సోడాను వేసుకోండి. వెనిగర్లో బేకింగ్ సోడా వేస్తే ఇలా నురుగు వస్తుంది. ఇప్పుడు దీనిలో ఒక అరచెక్క నిమ్మరసాన్ని యాడ్ చేసుకోండి. కొంచెం చిన్నగా ఉన్న నిమ్మకాయ అయితే ఒకటి వేసుకోండి. కొంచెం పెద్దగా ఉన్న నిమ్మకాయ తీసుకుంటే ఒక అరచెక్క కట్ చేసి వేసుకోండి. నిమ్మరసం, వెనిగర్, వంట సోడా యాడ్ చేసినప్పుడు ఇలా ఎక్కువగా నురుగ వస్తుంది. అలాగే దీనిలో ఒక 2 కప్పుల వరకు వాటర్ని యాడ్ చేసుకోండి. ఇప్పుడు మనకి ఫ్రిడ్జ్ క్లీనర్ రెడీ అయిపోయింది. దీన్ని పక్కన పెట్టుకోవాలి. ఇప్పుడు మనం ఫ్రిడ్జ్ని క్లీన్ చేయడానికి ఒక వైప్ను లేదా ఒక క్లాత్ని తీసుకోండి. అలాగే ఒక పొడి బట్టను కూడా తీసుకోండి. ఫ్రిడ్జ్ని క్లీన్ చేసుకోవడానికి ఫ్రిడ్జ్లో ఉన్న వస్తువులన్నీ తీసి పక్కన పెట్టుకోవాలి. మన ఇంట్లో వెజిటేబుల్ అండ్ ఫ్రూట్స్ తక్కువగా ఉన్నప్పుడు ఫ్రిడ్జ్ని క్లీన్ చేసుకోవాలి. ఇలా వీటన్నిటిపైన వేస్ట్ అంతా పడి మరకలు పడి వాసన వస్తుంది కదా, ఆ వాసన పోవడానికి బేకింగ్ సోడాని తీసుకొని ఇలా డివైడర్ పైన వేసుకోవాలి. వీటిపైన ఇలా బేకింగ్ సోడా వేయడం వలన ఫ్రిడ్జ్లో బ్యాడ్ స్మెల్ రాకుండా ఉంటుంది. ఇలా మనం బేకింగ్ సోడా వేసుకున్న తర్వాత ఇప్పుడు ఫ్రిడ్జ్ని ఒక 15 నుంచి 20 నిమిషాలు క్లోజ్ చేసి పెట్టాలి. 20 నిమిషాల తర్వాత ఓపెన్ చేసి చూస్తే వాసన అంతా పోతుందండి. ఆ తర్వాత డివైడర్స్ని అన్నింటిని తీసి పక్కన పెట్టుకోండి. డోర్కున్న వాటిని ఇలా కింది నుంచి చిన్నగా ట్యాప్ చేస్తే చాలా ఈజీగా ఊడొస్తుంది. వీటన్నింటిని కూడా తీసుకొని పక్కన పెట్టుకోండి. మనం ముందుగానే క్లీనింగ్ లిక్విడ్ తయారు చేసుకున్నాం కదా, దానిలో వైప్ని ముంచి ఒకసారి ఇలా పిండుకోవాలి. పిండుకొని ఇప్పుడు మనం ఫ్రిడ్జ్ని క్లీన్ చేసుకోవాలి. కొంచెం మరకలు ఉన్న దగ్గర ఒక్కసారి ఇలా రుద్ది చూస్తే చాలా నీట్గా క్లీన్ అవుతుంది. ఇలా తుడుచుకుంటున్నప్పుడు మధ్య మధ్యలో మనం తయారు చేసుకున్న లిక్విడ్ ఉంది కదా, ఆ లిక్విడ్లో పిండుకుంటూ మనం ఇలా ఫ్రిడ్జ్ని మొత్తం క్లీన్ చేసుకోవాలి. ఫ్రిడ్జ్ని మనం ఎక్కువ రోజులు తుడుచుకోకపోతే ఒకవేళ మొండి మరకలు ఉండిపోతాయి కదా, అలా ఉన్నప్పుడు వంట సోడా, నిమ్మరసం ఎక్కువ రేషియోలో తీసుకొని వాటిని తుడుచుకుంటే మరకలు చాలా ఈజీగా పోతాయి. ఫ్రిడ్జ్లో మనం బాటిల్స్ పెట్టుకుంటాం కదా, బాటిల్స్ పెట్టుకున్న దగ్గర ఇలా మరకలు ఉంటాయి. ఇలాంటి మరకలని ఒక పాత బ్రష్ తీసుకొని మనం తయారు చేసుకొని పెట్టుకున్న లిక్విడ్ ఉంది కదా, ఆ లిక్విడ్లో అద్దుకుంటూ వీటిపైన రబ్ చేసుకోవాలి. మరకలు ఇంకా ఎక్కువగా ఉంటే ఒకవేళ దీంతో రుద్దిన కంప్లీట్గా పోకపోయినా కానీ దీనిపైన బ్రష్ పైన కొంచెం విమ్ లిక్విడ్ యాడ్ చేసుకోవాలి. ఒక డ్రాప్ అంతా వేసుకొని దీన్ని ఒకసారి బ్రష్ చేసుకోవాలి. ఇలా బ్రష్ చేసుకోవడం వలన ఎంత మొండి మరకైనా కానీ ఈజీగా పోతుంది. ఇలా చేసుకున్న తర్వాత మళ్ళీ వైప్ని లిక్విడ్లో ఒకసారి అద్దుకొని దీన్ని మొత్తం ఒకసారి తుడుచుకోవాలి. ఇలా బ్రష్ చేసుకోవడం వలన మరకలన్నీ పోయి ఇలా నీట్గా క్లీన్ అవుతాయి. కింది నుంచి ఇలా సైడ్స్ కూడా నీట్గా క్లీన్ చేసుకోవాలి. ఫ్రిడ్జ్ని మొత్తం ఇలా తుడుచుకున్న తర్వాత ఈ వైపు మనం తుడుచుకుంటున్నాం కదా, వైప్ లేదా క్లాత్ ఏదైనా తీసుకోండి. దీన్ని మొత్తం ఒకసారి మంచినీళ్ళ వాటర్ ఉంటుంది కదా, దాంట్లో పిండుకొని ఫ్రిడ్జ్ని మొత్తం మరొకసారి మొత్తం క్లీన్ చేసుకోండి. ఫ్రిడ్జ్కి రబ్బర్ ఉంటుంది కదా, దీని లోపల మొత్తం బ్లాక్ అయిపోతుంది. దీనిని ఇప్పుడు ఒక పాత బ్రష్ ఉంటుంది కదా, ఆ బ్రష్ తీసుకొని లిక్విడ్లో అద్దుకుంటూ ఇలా క్లీన్ చేసుకోవాలి. చాలా ఈజీగా రిమూవ్ అవుతుంది. అలాగే మీ దగ్గర ఇయర్ బడ్స్ ఉంటే కూడా ఇయర్ బడ్స్తో క్లీన్ చేసుకున్నా క్లీన్ అవుతుంది. ఇప్పుడు ఒక వైప్ని తీసుకొని దీన్ని మొత్తం ఒకసారి తుడుచుకోవాలి. అంతా బ్లాక్గా ఉన్నది కూడా ఇలా నీట్గా క్లీన్ అవుతుంది. ఇప్పుడు మనం ఫ్రిడ్జ్ పైన కూడా క్లీన్ చేసుకోవాలి. ఎందుకంటే దానిపైన కూడా డస్ట్ పడి ఉంటుంది కదా, మనం తయారు చేసుకున్న లిక్విడ్తో క్లీన్ చేసుకుంటే ఈజీగా క్లీన్ అవుతుంది.
ఇప్పుడు అంతా తుడుచుకున్న తర్వాత చివరగా మనం పొడి బట్ట తీసుకొని ఫ్రిడ్జ్ని మొత్తం ఒకసారి తుడుచుకోవాలి. ఇలా తుడుచుకోవడం వలన దానిపైనే మన వాటర్ ఉంటే ఆ వాటర్ మొత్తం దీనికి ఇంకిపోతుంది. ఇప్పుడు డోర్ క్లోజ్ చేసి బయట సైడ్ కూడా మొత్తం ఈ లిక్విడ్తో క్లీన్ చేసుకుంటే డోర్ పైన ఉన్న మరకలన్నీ పోతాయి, ఫ్రిడ్జ్ కూడా మంచి షైనింగ్ వస్తుంది. ఇప్పుడు వీటన్నింటిని క్లీన్ చేయడానికి ఒక బౌల్లో కొన్ని వాటర్ తీసుకొని దానిలో ఒక 1 స్పూన్ లేదా 2 స్పూన్స్ విమ్ జెల్ యాడ్ చేసుకోవాలి. ఒకవేళ ఈ లిక్విడ్ మీ దగ్గర లేకపోతే సబ్బుతో కూడా క్లీన్ చేసుకోండి. సబ్బుతో క్లీన్ చేసుకున్నా ఈజీగా క్లీన్ అయిపోతాయి. ఇలా లిక్విడ్లో అద్దుకుంటూ వీటిని తోముకోవాలి. వీటిని గ్రీన్ స్క్రబ్బర్ లేదా స్పాంజీ స్క్రబ్బర్ ఉంటుంది కదా, వాటితోటి క్లీన్ చేసుకోవాలి. స్టీల్ స్క్రబ్బర్ వాడొద్దండి, ఎందుకంటే వీటన్నిటిపైన గీతలు పడతాయి అన్నమాట. ఈ డివైడర్స్ పైన ఫస్ట్ మనం బేకింగ్ సోడా వేసాం కదా, జస్ట్ ఇలా తొమ్మితే ఈ గ్లాస్ మొత్తం ఈజీగా క్లీన్ అయిపోతుంది. బేకింగ్ సోడా వేయడం వలన మనకి గ్లాస్ అనేది మంచి షైనింగ్ వస్తుంది. చూడండి, చాలా నీట్గా అయింది, చాలా క్లీన్గా అయింది. ఎంత నీట్గా అయిందో చూడండి ఒకసారి. కడిగిన తర్వాత వీటన్నింటిని ఇలా ఎండకి 10 నుంచి 20 నిమిషాల్లో పెట్టుకోవాలి. ఇలా వాటర్ మొత్తం డ్రై అయిపోయిన తర్వాత వీటన్నింటిని తీసి ఇప్పుడు మనం ఫ్రిడ్జ్లో పెట్టుకోవాలి. ఇలా లిక్విడ్ తయారు చేసుకొని ఫ్రిడ్జ్ని క్లీన్ చేసుకోవడం వలన ఇలా మంచి షైనింగ్ అనేది వస్తుంది. ఇలా చిన్న చిన్న టిప్స్ ఫాలో అవుతూ మీ ఫ్రిడ్జ్ని కూడా మీ ఇంట్లో ఇలా ఈజీగా క్లీన్ చేసుకోండి. ఈ వీడియో మీకు నచ్చినట్టయితే లైక్ చేయండి, షేర్ చేయండి, అలాగే నా ఛానల్ని సబ్స్క్రైబ్ చేయండి. అలాగే పక్కనే ఉన్న బెల్ ఐకాన్ కూడా క్లిక్ చేయండి. నేను పెట్టే ప్రతి ఒక్క వీడియో నోటిఫికేషన్ వస్తుంది. థ్యాంక్ యూ ఫర్ వాచింగ్ దిస్ వీడియో. సీ ఇన్ ద నెక్స్ట్ వీడియో. బాయ్ ఫ్రెండ్స్.